그날 아침 저는 오래묵 은비밀 하나를 가슴에 품고 밭으로 나갔어요. 바람이 묘하게 따뜻했죠. 봄이 맞고 개를 든 시골 공기는 흙냄새가 섞여 있었고 그 냄새 속에서 가슴 이울렁거렸습니다. 삽을 들고랑을 정리하던 중이었어요. 그때 나지막 한 목소리가 들려왔죠. 태수 씨. 단 한글 자였는데 심장이 덜컥 내려앉았어요. 지금도 그순 간을 떠올리 맨손 끝이 살짝 떨립니다. 20살 무렵 세상을 다 가진 듯 한웃 음을 주던 그 여자가 서 있었어요. 수연 씨. 제 입에서 저도 모르게 그 이름이 흘러나왔죠. 그녀는 모자를 살짝 벗으며 웃었어요. 밭에서 일하는 모습 예전과 하나도 안 변했네요. 그 말에 눈가가 뜨거워졌어요. 변한 게 없을 리 없죠. 머리엔 흰머리가 섞였고 손마디는 굵어졌지만 그녀 눈빛은 그 시절 그대로였어요. 맑고 단단한 봄햇살 같은 눈빛이었죠. 그녀는 손에 든 봉지를 내밀었어요. 이장님 댁에 들렀더니 20종을 나눠주시길래 태수씨 생각이 났어요. 저는 허둥지둥 손을 털고 받았죠. 고맙습니다. 아직도 이런 걸 챙기시네요. 그녀는 웃었어요. 아직도요. 태수씨도 여전하잖아요. 모래돈을 줘 심조심, 말보다 손이 먼저 가는 사람. 그 말에 잠시 말을 잃었어요. 세월이 흘러 도 누군가의 기억 속에 제 가그대로 남아 있다는 건 참 이상한 일이에요. 그녀가 고랑 끝에 서서 말했죠. 아버지가 편찮으셔서 잠깐 내려왔어요. 며칠 머물 거예요. 혹시 그때 그 밭 다 직가꾸세요? 저는 천천히 고개를 끄덕였어요. 예. 이 밭이 제게는 친구나 다름없거든요. 그녀는 미소를 지었어요. 바람이 불었죠. 흙먼지가 살짝 일어나그 녀치 맞자락이 흔들렸어요. 그 짧은 순간 마음속으로 레데문이기 이결리는 듯 했어요. 그녀가 도시로 떠난 지 벌써 40년이 넘었죠. 서로 인사도 제대로 못한 채 그렇게 멀어졌어요. 그 후 저는 결혼하고 농사 짓고 아이 키우고 아내를 먼저 떠나보냈어요. 이제 모든 게 지난 일이라고 생각했는데 그녀 목소리 한 줄이 그 시간을 다시 불러냈어요. 그날 저녁집에 돌아오니 낡은 찻잔이 눈에 들어왔어요. 아내가 생전에 쓰던 잔이었죠. 괜히 그 잔을 닦아두었어요. 그러다 나 목소리가 떠올랐지요. 태수씨, 그부 들어온 울림이 밤새기에 맴돌았어요. 이 얘기를 해야 할지 망설였지만 그날부터 마음속 조용한 흙바닥에서자 은새싹이올 나오기 시작했어요. 참 이상하죠. 나이 들어도 아무 일도 없을 줄 알았는데 세상이 여전히 마음을 흔들 줄 알았어요. 그날 시골밭에서 그녀를 다시 만났고 제 인생이 조용히 흔들리기 시작했어요. 아내가 세상을 떠난 지 3해가 지났죠. 병원 창문으로 들어오던 겨울 햇살이 유난히 차가웠던 날이었어요. 그날 이후 집은 소리가 사라졌어요. 밥 짓는 소리, 물 끓는 소리, 웃음소리 모두 작아졌죠. 마치 세상이 숨을 죽인 듯 고요했어요. 새벽에 잠이 깨면 시계초, 침이 또박또 박벽을 두드리고 먼동 이트기 전에 마당을 썼어요. 비닐하우스 쪽으로 가면 흙냄새가 진 학이 올라왔죠. 흙은 거짓말하지 않아요. 기분이 어떻든 하루 종일 말, 을 안 했든 흙은 묵묵히 그 자리에 있었어요. 그거라는 건 흙을 오래 만져본 사람뿐일 거예요. 마을 사람들은 가끔 걱정했죠. 태수 형님, 밥은 좀 챙겨 드세요. 예, 챙겨 먹습니다. 말은 그렇게 했지만 대충이었어요. 김치 한 조개밥 한 그릇이면 그만이었죠. 식탁 위엔 늘 빈 그릇 하나가 남아 있었어요. 아내가 앉던 자리였죠. 밥 먹다가 빈 그릇을 마주 하면 숟가락이 멈췄어요. 밤이면 더 조용했어요. TV를 켜도 웃음 이반쯤에서 멈추고 라디오를 틀면 목소리가 너무 따뜻해서 듣기 힘들어요. 혼자라는 건 소음이 없다는 게 아니라 어떤 소리 도마음에 닿지 않는다는 뜻이겠죠. 그걸 깨닫는 데 오래 걸리지 않았어요. 아내가 떠난 지 몇 달 됐을 때 옷장문을 열다 그대로 닫은 적 있어요. 겨울 외투 하나가 아직 걸려 있더군요. 옷깃에 얼굴 을묻은 이새 탁세제 냄새 속에 옅은 양 수냄새가 남아 있었어요. 그 냄새 가저를 붙잡아 그날은 밭에도 나가지 못했어요. 가만히 누워 천장을 보며 하루 종일 숨만 쉬었죠. 저녁에 포트에 물을 끓였어요. 딱 멈추면 집안이다 쉬고요 해졌죠. 컵 애물 따르며 스스로에게 말했어요. 오늘도 잘 버텼다 태수야. 그 중얼거림이 잠깐 위로가 됐어요. 위로와 변명이 뒤섞여 있었죠. 창밖 마을가로 등불빛이 벽에 길게 늘어지고 시계가 초를 셀 때마다 하루가 천천히 녹아내렸어요. 밤 공기는 차갑고 방 안은 텅 비었어요. 그때마다 제 숨소리뿐이었죠. 가끔아 내 목소리가 들린 듯 했어요. 여보, 내일 된 장찌개 조금 덜 짜게 해요.
그 소리가 또 엿해서 다음날 진짜 찌개를 끓인 적도 있어요. 숟가락으로 간을 보며 중얼거렸죠. 이 정도면 당신이 좋아했을 텐데. 하지만 찌개는 손이 가지 않아 식탁 위에 식어버려둬요. 마을 장터에나 가면 하는 얼굴들이 인사했죠. 형님, 요즘도 밭일하시나 봐요. 예, 뭐 해야죠. 말끝에 웃음을 붙였지만 얇고 짧았어요. 사람 사이엔 적 당한 거리가 필요하다고 하죠. 너무 가까우면 상처나고 너무 멀면 추워지니까요. 저는 그 거리를 아는 나이가 됐어요. 하지만 안다고 외롭지 않은 건 아니었죠. 장날엔 일부러 천천히 걸었어요. 물건이 아니라 사람 사는 냄새가 그리워서였죠. 시장통에서 상인들 목소리, 아이들 뛰노는 소리, 국밥 냄새, 그런 게야 루치위로였어요. 그 복잡한 소 리를 지나지 우로 돌아오 면다시고요. 갇혀져 왔어요. 문 닫는 순간 세상이 멈춘 듯 했죠. 저녁엔 라디오 대신 차를 올렸어요. 아내가 좋아하던 국화차 주전자를 올리고 기미요. 르면잔 닦는 손이 느려졌어요. 차잔 2개 꺼내려다 1개만 꺼냈죠. 습관이란 무서운 거예요. 아직도 누군가와나 노 마실 듯 준비하곤 했어요. 비 내리는 밤이 면더 외로웠어요. 지붕 위비 소리가 또렷해서 마음이 푹 젖었죠. 창문 조금 열 면냉기 가스 며들고 바닥 까지 냄새가 내려앉았어요. 그때 고간에 가옆에 누워있는 듯 했지만 눈 감으면 아무도 없었죠. 그럴 때 마다 스스로 물었어요. 앞으로 몇 번이나 이런 밤을 더 지나야 할까? 봄이 와도 마음은 겨울이었어요. 꽃이 피어도 예쁘다는 말이 쉽게 나오지 않았죠. 어느 날 밭에 앉아 흙을 쥐고 있었어요. 손바닥이 까마 캐물 들어도 그대로 있었죠. 흙을 오래 잡으면 손이 따뜻해져요. 사람 손 같아서였을까요? 그 온기 덕에 하루를 버텼어요. 밤마다 하늘을 올려다봤어요. 별이 많던 시 절엔 소원이 많았는데요. 진별이 보이지 않았어요. 대신 별자리를 알고 싶다는 생각이 들었죠. 이름을 붙여 부르면 덜 외로울까 싶었어요. 그래서 스스로 이름을 지었어요. 제일 밝은 별, 은하의 이름으로, 옆작 은별은 제 이름으로요. 둘이 가까워지면 날씨가 풀릴 것 같았어요. 이웃집아이 웃음소리가 들릴 때면 잠 심히 소지였어요. 웃음이 이렇게 먼 소리일 줄 몰랐죠. 그 소리를 들으며 생각했어요. 사람은 웃음보다 울음이 먼저 줄어드는 나이를 겪는구나. 눈물이 마르면 말도 적어지고 말이 적어지면 마음의 문도 천천히 닫히죠. 그 문이 닫히면 다시 여는 게 쉽지 않아요. 그렇게 문을 안쪽에서 바라보던 어느 날 누군가 두드렸어요. 그날 밤 머리에서 들린 목소리, 태수씨. 그 소리가 아직 귀에 남아 있었어요. 아무 일 없을 줄 알았더니 생의 작은 파 문이 일기 시작했죠. 그날 밤 오랜만에 불을 끄지 못했어요. 침대에 누워 천장을 보며 중얼거렸어요. 외로움은 결국 익숙함일지도 모르겠다고요. 하지만 그 익숙함 속에 누군가 이름아 나가 이렇게 오래 남을 줄 몰랐어요. 그 작은 흔들 리미 인생을 다시 움직일 줄은 몰랐죠. 이미 지난 감 정들이 마음 밑바닥에서 싹을 틔우고 있었어요. 그 싹이 자라기 시작한 건 그녀 가제 이름을 부른 순간부터였어요. 그녀 이름은 수연이었죠. 제 또래보다 한 살 어렸고 예전 읍내 초등학교에서 아이들을 가르치던 사람이었어요. 언제나 반듯하고 말이 조용했죠. 그 시절에도 지금 다시 마주한 날에도 마찬가지였어요. 흙 묻은 제장화를 힐끗 보더니 살짝 웃었어요. 여전히 흙냄새 속에 사시네요, 태수씨. 그 말에 대답이 막혔어요. 오랜 세월이 흘렀는데 마음이 툭 건드려졌죠. 예전엔 그 말이 부끄러웠어요. 젊을 땐 흙냄새가 가난의 냄새라고 생각했거든요. 하지만 지금은 달랐어요. 그 냄새 가제 삶의 냄새가 됐으니까요. 이제 흙이 친구죠. 아, 그녀가고 개를 끄덕였어요. 그럴 줄 알았어요. 태수 씨는 늘 그런 사람이었잖아요. 조용하고 꾸준하고 그녀 목소리는 바람에 섞여 천천히 닿았어요. 오랜 세월이 지나도 말투는 변하지 않나 봐요. 뒷산 내려오는 바람과 함께 귀를 스쳤죠. 그날 오후 수연은 오래 머물지 않았어요. 아버지가 편찮으시다고 마을에 잠 심어문다고 했죠. 돌아서기 전모자를 고치며 말했어요. 다음에 밭에 들을게요. 국화차 좀 드릴게요. 향이 좋아요. 국화차는 아내가 생전에 좋아하던 차였어요. 그 말에 가슴이 조여왔죠. 그녀는 몰랐을 거예요. 그냥 오랜 기억 속에 제가 국화를 좋아하던 걸 떠올렸겠죠. 저녁에 집으로 돌아왔어요. 밥 먹고 나니 손이 허전했죠. 불 끄고 앉아있는데 남 목소리가 남아있었어요. 국화차 좀 드릴게요. 그 말이 되뇌어졌어요. 그날 밤 오랜만에 주전자를 꺼냈어요. 물 올리고 차우리며 중얼거렸죠. 이게 참 별일이야. 이런 생각을 다시 하게 될 줄이야. 차잔을 두 손으로 감쌌어요.
따뜻한 온기가 손끝에 닿아 마음이 풀렸어요. 국화향이 퍼지며 방안을 채웠어요. 안에 쓰던 잔이었지만 그날은 안에 얼굴보다 수 연웃음이 먼저 떠올랐어요. 다음날 새벽 안개가 아직 가시지 않았을 때였어요. 밭으로 나가려는데 멀리서 누군가 다가왔어요. 가까이 보니 수연이었죠. 손에 국화 차봉지를 들고 있었어요. 혹시 너무 일찍 왔나요? 아니요. 밭이 살아오는 걸 좋아하니까요. 그녀는 웃으며 봉지를 내밀었어요. 이거 드시고 따뜻하게 지내세요. 어제 말씀드린 거예요. 손끝이 스쳤어요. 그 잠깐의 순간이 오래 남았죠. 아버님은 좀 어떠세요? 조금 좋아지셨어요. 그래도 많이 편찮으시죠? 나이가 많으시니까. 그렇겠죠. 연세 많으면 몸이 말을 잘 안 듣죠. 그래서 아버지를 보면 옛날 생각이 많이 나요. 그녀가 하늘을 올려다보며 말했어요. 젊을 때는 시간이 많을 줄 알았어요. 근데 어느새 하루가 짧아요. 저는 고개를 끄덕였어요. 맞아요. 하루가 짧은데 후회는 길죠. 둘 다 웃었어요. 웃음 속에 슬픔이 섞여 있었죠. 나이 든 사람만 지을 수 있는 웃음이었어요. 그날 이후 수연은 종종 밭에 들렀어요. 물나르 담아 주치고 김매기 도와주겠다며 나타났죠. 바쁘게 앉아 도시락 같이 먹은 날도 있었어요. 그녀는 도시 사람처럼 반듯했지만 흙 묻는 걸 싫어하지 않았어요. 이 흙기요 이상하게 따뜻해요. 그렇죠. 햇살이 흙 속에 들어있거든요. 그녀가 고개를 끄덕였어요. 그래서 그런가 봐요. 잡초 뽑으면서도 마음이 편해져요. 가끔 물었죠. 태수 씨, 아내분은 어떤 분이셨어요? 저는 말을 고르다 대답했어요. 조용한 사람이었어요. 내 말보다 먼저 표정을 읽던 사람. 많이 웃지는 않았지만 한번 웃으면 오래 남는 사람이었죠. 그녀는 조용히 듣다 말했어요. 좋은 분이셨네요. 예, 좋은 사람이었어요. 참 좋은 사람. 잠시 침묵이 흘렀어요. 바람이 지나가며 그녀 머리카락을 흔들었죠. 저는 시선을 돌렸어요. 마음속으로 중얼거렸죠. 왜 지금 이 말을 하고 있을까? 왜 이곳 요 속에 그녀를 오래 두고 있을까? 그날 오후 그녀는 마을회, 관노래자랑에 함께 가자 고했어요. 요즘 이런 행사도 재밌어요. 마을 사람들 얼굴도 보고 처음엔 망설였어요. 제가 가면 어색하죠. 괜찮아요. 제가 옆에 있을게요. 결국 함께 갔어요. 마을 사람들이 반갑게 맞이했죠. 태수 형님, 오랜만이네요. 수연 씨는 아직도 예쁘네. 웃음과 농담이 오갔어요. 사람 사이 연기를 오랜만에 느꼈죠. 무대에서 로트 부르고 수연은 박수 치며 웃었어요. 그 웃음소리가 귀에 맴돌았어요. 행사 끝나고 돌아오는 길, 어둑한 길, 가해가로등 익혀졌어요. 그녀가 말했어요. 오늘 즐거웠어요. 웃은 게 얼마만인지 모르겠네요. 저는 고개를 끄덕였어요. 태수 씨도 웃었어요. 오랜만에 본 그 표정. 발걸음이 멈췄어요. 그랬나요? 네. 그 미소 예전에도 본 적 있어요. 비 오는 날 운동장에서 그 말 애 머릿속이 환해졌어요. 20살 운동 장비 속에서 서로 바라보던 기억이 밀려왔죠. 그때 아무 말도 못했어요. 한마디면 충분했을 텐데 결국 그녀를 떠나보냈죠. 그 기억이 피어올랐어요. 그날 저도 잊지 못했어요. 그녀가 고개를 들었어요. 정말요? 그날 우산 2개였는데 하나로나 놓았었죠. 비 냄새가 아직 기억납니다. 그녀가 미소 지었어요. 그 비 냄새 오늘도 나요. 그날 밤잠이 쉽게 오지 않았어요. 낮 장면들이 되살아났죠. 그녀 웃음, 말투, 눈빛, 입을 뒤집어 쓰고 중얼거렸어요. 이건 그냥 추억일 뿐이다. 흔들리지 말자. 하지만 마음은 이미 흔들리고 있었어요. 며칠 뒤 그녀가 집에 찾아왔어요. 이웃집 김장 나눠주셔서 조금 가져왔어요. 아, 고맙습니다. 수연 씨 덕분에 반찬 걱정 없겠네요. 아니에요. 저도 이렇게 와서 얘기 나누는 게 좋아요. 요즘 말 할 상대가 별로 없어서요. 그건 저도 마찬가지입니다. 마루에 앉아 김치나 누며 이야기했어요. 해 기울 무렵 그녀가 말했어요. 젊을 때는 사랑이 불꽃 같을 줄 알았어요. 근데 나이 들면 불꽃보다 불씨가 좋더라고요. 오래 가니까요. 가슴 이먹먹했어요. 불씨는 꺼진 듯 해도 다시 붙을 수 있죠. 맞아요. 그게 희한해요. 그날 이후 리 사이의 말로 하지 않아 도할 수 있는 공기가 생겨져요. 눈빛 마주치 면 짧게 미소 짓고 손끝 스치면 아무 말 안 했죠. 그 조용한 기류가 마음을 채웠어요. 어느 날 그녀가 도시로 돌아가야 한다고 했어요. 아버지 건강 나아지시면 다시 올라가야 해요. 그 말이 서운했어요. 저는 밭으로 나가 삽질했죠. 땅 파며 마음속 뭔가를 묻는 듯 했어요.
해질 무렵 그녀가 다시 왔어요. 그냥 인사하러 왔어요. 오늘 서울 올라가요. 벌써요? 네. 아버지가 기다리셔서요. 근데 가기 전에 이거 드리고 싶어요. 작은 상자를 내밀었어요. 말린 국 화꼬치였죠. 제가 직접 말린 거요. 밤에 향이 좋아요. 상자를 받으며 말했어요. 이 향 오래 가겠네요. 그럼요. 오래 가요. 대신 너무 뜨거운 물 에우리면 향 날아가요. 조심해야 해요. 그녀가 웃었어요. 저도 그 향 오래 남기고 싶어요. 그녀 떠난 뒤마을은 다시 조용해졌어요. 하지만 이번 고요는 달랐어요. 예전엔 비어있던 고요였지만 지금은 무언가를 품은 고요였죠. 창문 열면 봐 람 불어오고 그 속 애국 화향이 나는 듯했어요. 밤 깊어가며 그 양 속에서 눈 감았어요. 이름 하나 웃음 하나 목소리 하나 가세상을이 럭해 흔들 줄 몰랐어요. 그녀 가제 이름을 부른 그 날이 후마음 애올의 된 불씨가 깨어나더요. 그 불씨는 바람 불 때마다 조용히 타올랐죠. 그날 이후 알게 됐어요. 사람 마음은 나이와 상관없이 보물기 억한다는 걸요. 그녀 떠난 뒤 며칠은 손이 느려졌어요. 반나가삽 들면 첫삽이 땅을 뚫지 못하고 물길어 도바가지가 멈추고 장화 신고 오르 내리다 숨이 짧아졌어요. 몸이 힘들어 서인지 마음 이더뎌서인지 모르겠어요. 저녁이 명국화 차상자 꺼내 향 맡아봤어요. 너무 뜨거운 물 쓰면 향 날아간다고 했죠. 물 식히 고기 달여 천천히 부었어요. 향이 올라오며 그녀 말이 들렸어요. 오래 가요. 조심해야 해요. 그 말을 마음에 새겼어요. 오래 가게 하려면 조심해야 한다. 며칠 뒤 우체통에 작은 봉투가 있었어요. 하얀 봉투 애제 이름 이송글씨로 적혀 있었죠. 수연이었어요. 글씨는 약간 기울었지만 단단해 보였어요. 마루에 앉아 조심히 뜯었어요. 편지는 길지 않았어요. 아버지 상태 오르락내리 락하고 다음 주에 다시 내려올 거라는 소식. 마지막 줄의 작은 문장. 밤이 길면 국화 차 데워 드세요. 향이 있었으면 마음덜 춥습니다. 그 문장을 몇 번 읽었어요. 덜 춥다. 그 말이 고마웠어요. 사람은 추울 때 자신의 채 온으로만 버티기 어렵죠. 말 한 줄, 작 음물건 하나, 기억해주는 눈길이 연 길을 나눠주죠. 그날 밤 포트 안스 고향은 주전자 꺼내 작은 불에 올렸어요. 물 데워지는 동안 편지접 어책장 사이 애끼웠어요. 국화향 있으며 들길 바라며요. 그녀가 다시 내려온 날은 바람이 맑았어요. 들판 소리가 깨끗하고 먼 산 윤곽이도 들어졌죠. 버스 정류장에서 손은 들었어요. 가까이 가니 얼굴이 여위어 보였어요. 잠을 제대로 못 잤겠죠. 저는 말부터 꺼냈어요. 장터국밥 이혼을 지나더군요. 함께 드실래요? 그녀가 고개를 끄덕였어요. 식당에서마 주원자김이 모락모락고 르는 그릇 싸 이에 수저들 었어요. 그녀는 두어 숟갈 뜨고 젓 가락으로 파 김치 접어한 입 빼었어요. 그 표정을 오랜만에 봤어요. 많이 먹진 못했지만 따뜻 한 음식이 목 구멍 지나가 능감각이 눈빛을 누그러뜨렸죠. 서울은 여전히 바쁘나요? 그녀 가웃었어요. 바쁘지 않으면 서울이 아니죠. 그러고 눈 내리며 덧붙였어요. 그런데 이상해요. 복잡한 곳에 있는데요. 도좀 더 고요한 소리가 들려요. 어떤 소리요? 그녀가 뜸들이다 말했어요. 마음이 끽 깨어나는 소리요. 부끄럽네요. 이런 말을 여기서 하다니. 저는 웃었어요. 국밥집처럼 부산스러운 곳에서야 얘기하기 좋죠. 사람들 소리에 섞이면 말이 덜 무겁거든요. 그녀도 웃었어요. 그 소란 속에서 조용한 이야기 조금 더 있어요. 그날 오후 그녀는 아버지 댁 정리해야 한다며 먼저 일어났어요. 떠나기 전제집 마당 스쳤어요. 대문 기둥 옆독대가 햇살 받아 반짝였죠. 그녀가 장독대 뚜껑 쓰다듬었어요. 당신은 참 숨이 고르네요. 숨이 고르다니요. 그녀 가웃었어요. 오래 잘 버틴 지붕기와도 숨을 쉬대요. 햇볕과 바람 오래 받은 것들은요. 저는 장독 위작은 돌을 바로 세워주었어요. 그 돌은 비바람 맞아 모서리가 둥글었죠. 우리는 그런 것들을 오래 봤어요. 말이 필요 없었죠. 오후 비치장 독 옆구리를 더듬는 동안 우리도 생각 속을 천히 걸었어요. 며칠 동안 그녀는 바빴어요. 병원, 약국, 구청, 읍 사무소가 묘서 류챙기 고오래된가 제도구 정리했죠. 저는 큰일은 못 도왔지만 무거운 상자 들고 내리는 일, 헌가구 옮기는 일, 모털거워 진문고리 조이는 일 맡았어요. 일은 단순했지만 그 단순 함이 우리를 가까이 데려왔어요. 손에 박힌가 10배 주다 그녀손 등에 얄 은상 쳐봤어요. 피가 조금 맺혔죠. 급히 집으로 가 상비약 가져왔어요. 소독한 면봉 대자미 간지 뿌렸어요. 죄송합니다. 약이 매웠지요. 그녀가 고개 저었어요.
아니요, 괜찮아요. 오히려 나아요. 누군가 조심 힘안져주는 느낌이 오래 간만이네요. 그 말이 손끝에 오래 남았어요. 상처란 이상하죠. 아플 때는 혼자라고 느끼는데 누군가 살짝 건드려 주면 그 순간만큼 혼자가 아니게 돼요. 우리는 그날 저녁 늦도록 마루에 앉아 있었어요. 바람이 얇은 커튼 밀었다 풀어주었죠. 라디오 켰다고 껐어요. 대신 서로 숨소리 들었어요. 숨서 기면 이야기도 쉬워지죠. 그날 그녀가 그 이울었어요. 이유는 특별하지 않았어요. 아버지 잠든 밤 라면물 끓는 동안 싱크대 앞에서 서젓가락을 로봉지 뜯다 멈췄다고 해요. 봉지 위장글 시조리 번멍하니 보다가 어머니 손이 떠올랐답니다. 어릴 적 감기 걸리면 어머니가 국물에 달걀 탁 풀어 주던 장면, 노란 소용돌이, 뜨거운 김, 그릇 옮기던 손끝. 그게 한꺼번 에밀리오 아부 엇바닥에 쭉 그려앉아 참을었다고요. 저는 아무 말 안 했어요. 울음 몇 마리 섞일 자리가 많지 않거든요. 숨 고르고 나서야 그녀가 말했어요. 괜찮아요. 라면은 다음에 같이 끓여요. 저는 덧붙였어요. 달걀은 제가 탁 풀겠습니다. 그녀가 웃었어요. 눈물 자국 위에 작은 웃음이 앉았죠. 그 웃음 마르지 않게 말수 줄였어요. 다음날 정말 라면 끓였어요. 부엌이 넉넉지 않아요. 꽤 자주 스쳤지 만 빠지지 않았어요. 국물 끓기 시작하자 그녀 가젓가락을 로면 풀었어요. 저는 달걀 탁 풀었죠. 흰자 흐려지고 노른자 퍼졌어요. 불 줄이고 파 썰어 올렸어요. 그릇 나누어 담 아마루에무 름맛 떼고 한 아우 후불어. 그녀가 한 입 먹고 말했어요. 이상하게 뜨거운 걸 먹을 때는 덜 외로워요. 저는 고개 끄덕였어요. 뜨거운 김이 얼굴 덮으면 눈가 덜 시리거든요. 그릇바닥 보일 때까지 서두르지 않았어요. 그 속도를 마음이 원했죠. 어느 날 비가 하루 종일 내렸어요. 낮부터 스며 들던 비가 져 여겐 장맛비처럼 두꺼워졌죠. 그녀는 우비 입고제집 처마 밑으로 들어왔어요. 빗물이 지붕 끝에서 구슬처럼 떨어져 돌담 두드려 떠요. 우리는 처마 기둥 사이에서 밑줄기 봤어요. 말 대신 빗방울 소리 들었지요. 그녀가 낮게 말했어요. 이 소리 듣고 있자니 내가 살아있구나 싶어요. 저는 고개 끄덕였어요. 살아있다는 건소리 듣는 일이죠. 마음에 들어오는 소리, 나가는 소리. 그녀가 반발짝 다가왔어요. 그 거리만큼 심장 소리가 가워졌죠. 그 소리 숨기지 않기로 했어요. 숨기면 더 커지니까요. 대신 조심하기로 했어요. 오래 가려면 조심해야 하니까요. 그날 밤 그녀를 집까지 바래다 줬어요. 골목 입구에서 멈췄죠. 우비 모자 끝에 빗방울 맺혔어요. 손들어 툭 치니 물방울 떨어져 손등 적셨어요. 손등이 떨렸어요. 저도 모르게 손 내밀어 그 떨림 위에 올렸어요. 빗물이 제 손 등 타고 그녀 손등으로 손가락 사이 로 스며들어둬요. 그 잠깐 우리는 아무 말 안 했어요. 다음 말 건넬 자격 묻는 듯 침묵이 있었죠. 오래된 집대문처럼 묵직한 침묵이었지만 손에 채 온이 문고리를 덮었어요. 그녀가 먼저 손 뺐어요. 조용히 말했어요. 내일은 비 그칠까요? 저는 대답했어요. 그치겠지요. 그치거나 면흥 냄새 더 진해질 겁니다. 그녀가 고개 끄덕였어요. 그럼 내일 흙냄새 같이 맡아요. 오래 바라보지 않았어요. 오래 보면 말이 새어 나올 것 같아서요. 대신 짧게 웃고 반걸음 물러서 인사했어요. 그 다음부터 하루에 작은 의식들이 생겼어요. 아침에 마당 한쪽 새물통 채워두면 그녀는 돌아오는 길에 작은 들꽃 담아놓았어요. 노란 민들레나 흰별꽃이었죠. 꽃은 이틀 만에고 개떨궜어요. 그럼 조심히 버리고 물 갈았어요. 아무 흔적 남기지 않는 일이지만 하루 모서리를 둥 긁게 만들어둬요. 장터 가는 날 그녀는 문자 한 줄 보냈어요. 소금 떨어졌다고, 된장 덩어리지기 시작했다고. 저는 소금자루 하나 더 사들고 왔어요. 그녀가 그 소금으로 국 끓여오면 간 말했어요. 조금 덜 짠 개족했다고. 그녀는 웃으며 다음엔 덜렁했다고 했어요. 그 작은 조율이 마음 박자를 다듬었어요. 걷다가 발 맞추면 길 덜 미끄럽거든요. 어느 해질려. 그녀가 사진 오래된 흑백 사진이었죠. 운동장 한켠. 비 그친 뒤 땅 젖어 있었어요. 아이들 어지럽게 뛰고 멀리 우산 접는 사람. 중앙에 젊은 남녀 반쯤 돌 아선 채 얼굴 흐릿했어요. 우리인가요? 그녀가 고개 저었어요. 아니요. 그냥 그때 공기예요. 그 말이 더 좋았어요. 실제 얼굴보다 시간의 냄새와 빛의 표정. 우리는 사진 오래 들여다봤어요. 저녁 햇살이 비스듬히네 려앉아 사진 속빛과 오늘 빛이 겹쳤어요. 겹치는 순간 마음 얇아졌어요. 얇아진 마음 은작은 소리 애도금 가기 쉬웠지만
금 사이로 바람 드나들어 방 안덜 답답했어요. 그녀 아버지가 다시 입원했어요. 이번엔 오래 걸릴 거라고 했죠. 병실 창밖 비둘기 2마리 전선 쪼고 있었어요. 그녀는 의자에 앉아 고개 숙였어요. 저는 구석에 조용히 서 있었죠. 할 말 많았지만 한마디 못 꺼냈어요. 그럴 땐 손수건이 말 대신하죠. 깨끗한 손수건 꺼 내 옆에 놓았어요. 그녀가 집어 눈가 눌렀어요. 천에 물 먹는 동안 병실 소리 작아졌어요. 심전도, 삑소리, 복도 휠체어 바퀴 소리, 낮은 기침 멀어졌죠. 시간도 잠깐 멈춘 듯 했어요. 그녀가 숨길 게 내배 고작게 말했어요. 같이 있어줘서 고마워요. 저는 대답 안 하고 개천이 끄덕였어요. 그게 최선이었으니까요. 밤늦게 병원 나와버스 기다리는 데봐 남 차가웠어요. 그녀 어깨 떨렸죠. 장갑 벗어 손에 쥐어줬어요. 오래 쓰던 거라 손바닥 반들반들했어요. 그녀가 끼다금새 빼제 손 애돌려줬어요. 냄새까지 빌리긴 미안해요. 저는 받지 않았어요. 장갑은 냄새 있어야 따뜻해져요. 그녀가 잠시 웃었어요. 그 웃음이 차 가온 공기에 석임처럼 피 어울랐다 사라졌지요. 버스 와서 그녀 올라탔어요. 문 옆 서서 창 넘어 봤어요. 서로 손 안 들고 눈으로 인사했어요. 버스 움직이 잡을빛 한 줄 늘어져 그녀 얼굴 스쳐 지나갔어요. 그 스침 오래 기억하기로 했어요. 겨울 다가왔어요. 첫눈 내리기 전날 밤마루 애한저울에 얘기했어요. 바람이 유리창도 들이고 난 방 조금 더 올렸죠. 그녀가 말했어요. 사람 마음 요상해요. 오래 굳어있던 게 어느 날 풀릴 때 있어요. 그런데 풀리면 겁나요. 다시 굳어질까봐. 저는 천천히 대답했어요. 굳어지는 것도 풀리는 것도 온도 때문이겠지요. 너무 뜨거우면 마르고 너무 차가우면 굳고. 그래서 우리가 할 일은 온도 지키는 거겠죠. 그녀가고 개끄덕였어요. 온도 지키는 인 가능한지 모르겠어요. 저는 말했어요. 오늘보다는 가능한 것 같아요. 그녀 가웃었어요. 오늘만 가능해도 내일을 견딜 수 있겠죠. 그 말이 귓속에 오래 진동했어요. 그 밤 약속 안 했어요. 약속은 마음 앞서가게 만들어 숨가 빠지거든요. 대신 온도 기억하기로 했어요. 온도는 거짓말 잘 안 하니까요. 첫눈 내린 아침마당에 발자국 처음 찍었어요. 밤새 쌓인 눈 위에 또박또박 남았죠. 그녀 가늦게 와서 옆에 발 올려 두었어요. 크지도 작지도 않았죠. 별말 없이 눈 썼어요. 산미는 소리 부드럽게 이어졌어요. 눈모 아장독대 옆작은 더 미만 들거나 무까지 꽂았어요. 눈사람이라 하기엔 초라했지만 오래 봤어요. 그녀가 말했어요. 사람 마음도 이렇게 덮이면 좋겠네요. 하얗게 잠깐이라도. 저는 말했어요. 덮였다 녹으면 흙으로 돌아가겠지요. 그 흙에서 봄 다시 나올 테고요. 그녀가 고 개끄덕였어요. 그래서 겨울 필요하군요. 춥다고만 여겼던 계절이 마음 구원준 비하고 있다는 걸 처음 말해봤어요. 그 무렵 그녀 이름 부르는 대신 작은 기 척으로 불러둬요. 대문 살짝도 들이는 소리, 마루바닥 털어내는 소리, 주전자 뚜껑 들어 올리는 소리. 그녀는 그 소리 알아듣고 웃으며 나왔어요. 말은 줄었지만 말 사이 온도는 높아요. 더 조심해져서 더 오래 숨 맞출 수 있었죠. 그녀 손등상 처음 울고 얇은 3살 올랐어요. 그 3살 오래 봤어요. 상처 나는 속 도보면 마음 도 낳는다는 희망 얻거든요. 상처 언어가 말해줬어요. 너무 뜨겁지 말고 차갑지 말라고. 오래 가려면 조심하라고. 어느 늦은 저녁 바람 세차 덧날 전기잠 깐나갔어요. 집안 어둠 가라앉아 가진빛 드러났죠. 서랍에 사양 촉건에 성냥그업을 붙였어요. 작은 불꽃이 방 안 밝혔어요. 어둠은 우리 더러색하게 했어요. 불꽃 흔들릴 때마다 그림자 벽에 오르내렸어요. 그녀가 낮게 말했어요. 이렇게 보니까 시간 멈춘 것 같아요. 저는 말했어요. 멈춘 시간 속에 있으면 마 음소리 잘 나 봅니다. 그녀가 조용히 웃었어요. 그 소리 아까워서 양초 더 가까이 양 가져갔어요. 멀리서도 충분했죠. 그녀가 손 내밀어 양 초온기 잠깐 받았어요. 손끝 떨렸어요. 그 떨림 막지 않았어요. 떨림은 살아있다는 증거니까요. 우리는 그 흔들림 속에 오래 앉아 있었어요. 전기 돌아 오자동 씨의 양 초불었어요. 방 안 밝아졌지만 눈동자 에어둠 조금 남아있었어요. 그 어둠이 따뜻했어요. 그날 밤 침대 애 누워 창틈 바람 들으며 생각했어요. 우리 가는 길은 어디로 이어질까? 이름 붙이기 이르고 모른 척 하기엔 분명한 길. 마음 낮아 저기 퍼지는 길. 길가에 작은 돌 세워두기로 했어요. 넘지 말아야 할 선 지켜 야하론도 순벅 차지한 개 걸어갈 거리. 오래 가려면 조심해야 하니까요. 조심이 겁이 아니라 우리 방식이길 바랐어요. 우리는 그 방식 배워가고 있었어요.
말 대신 온도로, 약속 대신 습관으로, 불꽃 대신 불 시로 조금씩 서로 안쪽으로 들어가고 있었죠. 꽃피기 시작하던 시기인 대장내식장 이상하게 차가웠어요. 흰꽃 향 진동하고 검은 옷사 이울음 끊겼어요. 저는 조문객 틈에서 조용히 서 있었어요. 수연은 영정 앞에서 허리 깊이 숙인 채 고개 안 들어둬요. 어깨 작게 떨렸죠. 손에 하얀 손수건지였지만 눈물 안 닦았어요. 손수건 젖어 있었고 그게 제게도 젖은 마음처럼 느껴졌어요. 장을 치르는 이틀 내 그녀 곁에 있었어요. 절차 중 할 말 거의 없었죠. 대신 등 뒤제 사상 옮기고 종이 건물채 원호코 자리 정리했어요. 그녀가 식사 걸은 걸 보고 국한 그릇도 다 줬지만 식을 때까지안 먹었어요. 저녁 깊어 조문객 줄 고영정 앞 초 짧아졌어요. 수연은 의자 애앉아 손끝으로 초심지 만지고 있었어요. 낮은 목소리로 말했어요. 사람이 떠나 몇 남 긴 물건 보다 냄새가 먼저 사라진대요. 저는 고개 끄덕였어요. 냄새 사라지면 기억바람처럼 움직이죠. 그녀가 초바라보다 눈 감았어요. 초은 들리며 작은 불씨 떨어졌어요. 손끝으로 눌러 껐어요. 마음속으로 중얼거렸어요. 오래 가려면 조심해야 한다. 장례 끝나고 산 아래바위를 걸었어요. 수연은 까만 50고머리 헝클어져 있었어요. 햇살 새어 나오지만 오래 말 안 했어요. 걸음만 느리게 이어졌죠. 길가민들레 피어 이꼬바 람이 풀리풀 리뿌렸어요. 그녀감은 등 멈췄어요. 이럴 때는 그냥 서 있어야 할 것 같아요. 저도 멈췄어요. 봄이 이렇게 고요했던 적 있었을까요? 하늘 올려다봤었어요. 구름 천천히 흘러갔죠. 그녀가 낮게 말했어요. 태수 씨 나이 제 혼자예요. 그 말에 대답 안 나왔어요. 혼자라는 말이 이렇게 무거운 건 처음이었죠. 대신 손 천천히 내밀었어요. 그녀가 놀란 듯 봤지만 금세 잡았어요. 손은 차가웠지만 오래된 냄새 났어요. 흙냄새, 국화차 냄새, 삶의 냄새. 아무 말 없이 붙잡고 있었어요. 그날 밤 그녀는 제 집에 왔어요. 장례 치른을 며칠 잠 못 잤다며 잠깐 쉬고 싶다고요. 방 따뜻하게 덮었어요. 마루 위에 앉아 국화, 차대와 2잔 올렸어요. 그녀가 한 잔 두 손으로 감쌌어요. 김이 얼굴 스쳤죠. 눈붉게 부었지만 평온히 조금씩 자리 잡았어요. 사람이 보내고 나면 낮아 신이 사라지는 것 같아요. 저는 대답했어요. 그래도 남은 게 있잖아요. 당신 숨, 손, 살아있는 냄새. 그게 다 사라질 때까지 끝 아니에요. 그녀 가고 계승이었어요. 눈물 한 방울 차잔에 떨어졌어요. 그물 결바라 보다 손 내밀었어요. 그녀 손등 위에 올렸어요. 그 온도 가서로를 덮었어요. 이 나이에 이런 말해도 되나 모르겠어요. 그녀가 낮게 말했어요. 그냥 하세요. 이렇게라도 같이 있을 수 있을까요? 같이 있는 게 꼭 같이 산다는 뜻 아니잖아요. 그래도 지금 순간은 괜찮을까요? 그녀는 이제 눈 마주쳤어요. 두려움과 안도, 오래된 그리움 뒤섞여 있었죠. 저는 고개 천천히 끄덕였어요. 괜찮아요 대신해서요. 그 순간 창밖바람 스쳤어요. 방 안 공기 흔들리고 불빛 잠시 흔들렸어요. 우리는 같은 방향으로 시선 돌렸어요. 그 흔들림 속 아무 말 안 했어요. 침묵 이울이 이어졌죠. 그날 밤 그녀는 제 집에 머물렀어요. 별말 약속 없었어요. 잠들기 전마루에 앉아 차잔 돌리며 말했어요. 젊었을 때는 사랑이 죄가 닿는데 지금 은외로움이 더 죄스럽네요. 저는 대답했어요. 외로움이 죄라면 세상엔 죄인 뿐이겠죠. 그녀가 조용히 웃었어요. 그 웃음이 밤속으로 스며들었어요. 등기대에 고 하늘 올려다봤어요. 유리창 박별 하나 깜빡이고 있었죠. 그 불빛이 우리 숨결처럼 작게 흔들렸어요. 새벽에 비 내리기 시작했어요. 부슬비가 지붕 타고 처마 끝에서 떨어졌죠. 빗소리 가자장가처럼 들렸어요. 수연은 입을 덮고 눈 감았어요. 저는 옆에 앉아 손등 살짝 덮었어요. 손끝 떨렸지만 싫지 않았어요. 오래 묵은 외로움이 흘러나오는 듯 했죠. 창틈으로 빛 방울 몇 개들 어와마루에 떨어졌어요. 그 방울 이우리 사이에 반짝였어요. 비 그친 새벽 그녀가 눈 떴어요. 바람 잦아든 뒤공기 깨끗했어요. 속삭이듯 말했어요. 이렇게 새벽 맞는 건 오랜만이에요. 저는 고개 끄덕였어요. 새벽은 마음 가장 솔직한 시간이니까요. 그녀가 눈 돌려 저를 봤어요. 그 눈빛에 긴 세월 들어 있었어요. 젊은 날 놓친 시간들이지 금으로 되돌 아온 듯 했죠. 태수 씨 후회돼요. 무엇을요? 그때 나를 보내던 일요. 후회요. 저는 잠시 생각했어요. 그때는 그게 옳다고 믿었어요. 하지만 지금은 모르겠어요. 오름 이 사람 지켜주기네 도마음까지는 아니더군요. 그녀가 미소 지었어요.
그 말 오늘 처음 듣네요. 이 나이에 처음 말하게 됐네요. 우리는 젊은 시절 다시 불렀어요. 기억은 낡은 필름처럼 빛 애비 추명끈 어지고 흔들리지만 표정 하나는 그대로 남죠. 그녀 오는 날 굴, 재가고 개돌리던 순간 손끝 감촉, 그 조각들이 새벽 공기 속에 되살아났어요. 그녀가 천천히 일어나 창문 열었어요. 바깥 흙냄 새밀려 들었어요. 흙은 언제나 진실했죠. 빛이 난 뒤 흙 냄새는 슬픔 냄새와 닮아 더 따뜻했어요. 태수 씨, 살아있다는 건 신기하죠. 오늘도 밥 먹고 숨 쉬고 그런데 마음은 여전히 어제에 있어요. 저는 고개 끄덕였어요. 어제를 다보 내지 못한 사람들이 오늘 을살아가죠. 그래서 오늘이 외로운가 봅니다. 그녀 가제 쪽 돌아봤어요. 태수 씨는 이제 외롭지 않아요? 한참 생각하다 천히 말했어요. 모르겠어요. 외로움 사라진 건 아닌데 다른 모양 됐다가요. 그녀가 고개 갸우했어요. 다른 모양이라니요? 예전엔 외로움이 그림자 같았어요. 항상 뒤따라 피할 수 없었지요. 그런데 지금은 햇살 같은 외로움이에요. 아침마다 닿지만 싫지 않아요. 그녀가고 개끄덕이며 눈 감았어요. 햇살 같은 외로움 참 좋네요. 그 말이 마음에 잔잔히 퍼졌어요. 그날 오후 그녀는 아버지 유품 정리했어요. 낡은 안경, 오래된 손수건, 주소록 속절반은 세상에 없는 이름이었죠. 한 장 한 장 넘 기며 웃었어요. 이 사람은 내 첫담이었어요. 글씨, 채아, 아직 기억나요. 이분은 아버지 친구인데 술 마시면 아버지보다 더 울던 분이에요. 말이 멈추지 않았어요. 저는 옆에 조용히 앉아 있었죠. 문득 그녀 가제 쪽 봤어요. 태수 씨, 우린 서로 주소록 엔 없었지요. 그렇지만 마음에는 있었던 것 같아요. 저는 고개 끄덕였어요. 마음 주소록은 버릴 수 없으니까요. 저녁 무렵 강가로 나갔어요. 해기 울며 강물 불개물 들었어요. 바람 부드럽게 불고 갈 대연 들렸어요. 그녀 가돌 하나 주워 강물에 던졌어요. 물결 둥글게 퍼지다 겹치며 사라졌어요. 살아온 날들이 꼭 이렇네요. 돌 하나 던지면 파문 생기고금새 사라지고 그래도 돌은 남아요. 마음속 어딘가에. 저는 대답했어요. 그래도 그 파문이 있었기에 물이 살아 움직였겠죠. 그녀가 조용히 웃었어요. 그 웃음이 갈대 사이 지나 바람에 섞였어요. 한참 아무 말 안 했어요. 강물 소리만 들렸죠. 해완전이지 자하늘 붉은 빛에서 봅이 우울연했어. 요. 그녀가 낮게 말했어요. 태수 씨, 언젠가 또 냄새 나는 날 이 오면 그때 나 먼저 찾아올게요. 저는 고개 끄덕였어요. 그 말이 약속처럼 들렸지만 아니길 바랐어요. 약속은이 별다른 이름이니까요. 손맛 잡았어요. 손끝 미세하게 떨렸어요. 바람 멈춘 듯 세상 잠시 멈췄어요. 그날 밤 집으로 돌아와 불 끄고 앉았어요. 방 안에 낮에 마신 국화 차향 아직 남아 있었어요. 창문 살짝 열자바람 들어와 커튼 스쳤어요. 그 바람에 손 뻗었어요. 조용히 속삭였어요. 수연 씨 고마워요. 당신 덕분에 오늘이 다시 하루처럼 느껴졌어요. 그때 깨달았어요. 사랑이 시작이나 끝으로 나뉘는 게 아니라는 걸. 사랑은 사람 사이 온도였다는 걸. 너무 뜨겁지 도차갑지도 않게 서로 녹여주는 온도. 그 온도가 사람 살게 한다는 걸. 그녀 떠난 뒤에도 마음에 그 온도 남아 있었어요. 새벽밤 나가면 흙 촉촉하고 바람 부드러웠어요. 흙 속에 겨울 냄새 남아있었지만 그 속에서 새싹자 란하고 있었죠. 그걸 보며 생각했어요. 사랑도 그렇겠지요. 흙 속 보이지 않게 숨쉬다 때 되면 다시 피어나겠죠. 그걸 아는데 평생 걸렸지만 이제 알 것 같아요. 사랑은 나이 상관없이 리움직이는 힘이라는 걸. 그날 밤 잠들기 전중얼거렸어요. 이제 두렵지 않아요. 외로움도 그 리움도 사랑, 도 같은 온도 안에 있으니까요. 그 온도가 나를 살게 하니까요. 긴 밤 천천히 지나갔어요. 창밖엔 봄비가 시내리고 있었죠. 빗방울 지붕스 치며 떨어졌어요. 그 소리 속에 조용히 눈 감았어요. 오래전 그녀 목소리가 다시 들려왔어요. 태수 씨, 향이 있으면 마음 덜 춥습니다. 그 말처럼 마음은 이제 덜 추웠어요. 그녀 떠난 지 한 해 흘렀어요. 처음 몇 달 믿기지 않았어요. 밭 나가면 그녀가 멀리서 손 흔들 것 같, 고마울 것, 다발소리 따라올 듯 했죠. 돌아보면 바람뿐이었어요. 봄바람 따뜻했지만 빈자리 항상 있어요. 그녀는 아버지 제사 치른 뒤 조용히 서 울로 돌아갔어요. 다시 약속 없이요. 전화하려다 손 멈추고 편지 쓰려다 접었어요. 서로 마음속 애머물기로 했어요. 그 개인 아이 사랑 견딜 수 있는 단단한 형태였으니까요. 그녀 떠난 뒤 밭도 부지런히 했어요. 아침물 주고 잡초 뽑으며 흙냄새 깊이 들이마셨어요. 그 냄새에 진한 기억로가 있었죠.
손끝 닿는 흙이 그녀 손처럼 따뜻했어요. 봄에 국화 심었어요. 그녀 말하던 그 향 오래가는 꽃. 씨앗 자가 손끝에서 날아갈 듯 했지만 조심히 묶고 흙덮 고매일 물 줬어요. 여름 되자 작은 싹 들고 내밀었어요. 가을 접어들 무렵 바까운 대노란 국화 피어났어요. 바람 불면 꽃잎 흔들리고 향 마당까지 번졌어요. 그 향 속에 한동안 눈 감았어요. 그녀 웃음, 목소리, 지막밤 온기 다시 찾아왔어요. 어느 날 우체통에 낯선 편지 있었어요. 봉투에 그녀 이름 적혀 있었죠. 수연. 글씨 기울었지만 이미 썼어. 짧은 문장. 태수 씨밭 잘 있나요? 제가 말린 곡 화양 아직 남아있나요? 저도 가끔 그립습니다. 너무 가까이 가지 말고 오래 남기세요. 그 개울이 남은 약속이니까요. 편지 읽고 웃었어요. 하늘 올려다봤어요. 구름 사이 햇살 스며들고 바람 살짝 불었어요. 그 속에 그녀 목소리 섞인 듯 했죠. 마음속으로 대답했어요. 예, 수연 씨. 향 아직 남아있습니다. 그 향이 제제 삶이 됐어요. 시간 흘러 마을에 쎄쎄 사람 들어왔어요. 젊은 부부이 웃으로 이사 오고 아이들 마당에서 뛰놀았어요. 아이들이 밭 근처 놀면국, 화꽃 몇 송이 따손에 쥐어줬어요. 아이들 향막고 미소 지었죠. 그 웃음 보며 생각했어요. 사랑은 결국 전해지는 거구나. 이름 바뀌고 얼굴 달라도 마음 따뜻함 이어지는구나. 가끔 밤에 라디오 켜요. 조용한 음악 흐를 떼듯이 절대와 들려오는 듯해요. 불씨는 꺼진 듯 해도 다시 붙을 수 있죠. 그녀 말 그 불씨 이제 제 안에서 천천히 타고 있어요. 불꽃처럼 번쩍이지 않지만 오래가요. 그 온기 가절을 살아있게 해요. 가을 다시 왔어요. 올해 국화 작년보다 더 많이 피었어요. 꽃잎바람에 흩날리고 향저녁 공기 퍼졌어요. 마을 어기것 담은 등 멈췄어요. 해지고 산 그림자들 판에 드리웠어요. 그 풍경 고요했어요. 고요하지만 외롭지 않았죠. 이제 알아요. 사랑은 끝나도 사라지지 않는다는 걸. 마음은 기억 속에서도 피 언하고 향은 세월 넘는다는 걸요. 그녀가 말했죠. 향이 있으면 마음들 춥습니다. 그 말이 제 삶 문장이 됐어요. 밤기 푸명국 화차 한 잔 우리고 마루에 앉아요. 김이 올라방 안 채우면 창 박벌레 소리 들리고 강바 람부러와요. 조용히 눈 감고 속삭여요. 수연 씨, 고맙습니다. 당신 덕분에 제 마음 이제 덜 춥습니다. 잔들어 천천히 한 모금 마셔요. 따뜻한 차가목 타고 내려가 마음 깊이 닿아요. 그 온 기울에 남아요. 사랑도 후회 도결국 같은 온기로 남는 다른 거 하겠어요. 그날 이후에 이렇게 살아가요. 꽃 보고 흙만 지고 바람 들어요. 마음속으로 한마디 반복해요. 사람 마음 참 이상하지요. 늦게 피는 사랑일수록 오래 남습니다. 여보, 우리 나이 든 사람들아, 삶이란 게 참 게을러가는 거예요. 뜨거운 불꽃보다는 조용한 불씨가 더 오래가고 그 온기가 마음을 따뜻하게 지켜준답니다. 조심히 천천히 서로를 기억하며 사는 게 제일 좋지 않을까요?